สวัสดีครับท่านผู้ชมทางบ้าน โอ้ อยากกรี๊ดมากๆ พ่อแม่พี่น้อง หลังจากที่รัฐบาลไทยประกาศผลไปแล้ว แตกเต็มๆ พ่อแม่พี่น้อง สามตัวแตก บ่ว่าจะเป็นอาจารย์เจี๊ยบ อาจารย์โย พ่อแม่พี่น้อง เข้า 70 อาจารย์เจี๊ยบจับให้ 770 เข้าเต็มๆ พ่อแม่พี่น้อง อยากกรี๊ดมากๆ พ่อแม่พี่น้อง สองต่อเพิ่นก็วิ่ง 0 กับ 7 เพิ่นมั่นใจหลาย ในกลุ่มนี่ถูกกันเยอะมากพ่อแม่พี่น้อง สำหรับรัฐบาลไทยของช่องดอลลาร์พารวย วงเล็บ อ.โย หรือว่า อ.โย แชนแนล พ่อแม่พี่น้อง โอ้โห แตกกันเต็มๆ เลย รวยกันเป็นแสนพ่อแม่พี่น้อง สำหรับรัฐบาลไทยในงวดวันที่ 1 มิถุนายน 2569 เข้าเต็มๆ พ่อแม่พี่น้อง สำหรับของอาจารย์เจี๊ยบ อาจารย์โยเข้าฟัน 7 เม็ดเดียว แล้วก็จับคู่ให้ 70 เข้าเต็มๆ พ่อแม่พี่น้อง โห สุดยอดเลยครับ มีเอฟซีในกลุ่มนี่เพิ่นได้โชคได้ลาภกันเยอะมากพ่อแม่พี่น้อง เฮลั่นกลุ่มเลยพ่อแม่พี่น้องว่า แล้วก็อย่าลืม อย่างเช่นลาวก็เช่นกัน ของปู่ยมทูต ลาวก็แตกสี่ตัวงวดของวันศุกร์ที่ผ่านมา เอ้า อย่าเผลออย่าพลาดเด้อพ่อแม่พี่น้อง แอดก็ลงให้สายด่วนก่อนเที่ยงนั่น ฟันของอาจารย์โย 7 เม็ดเดียว แล้วก็ 70 ก็เข้าเต็มๆ พ่อแม่พี่น้อง สุดยอดเลยครับผม แล้วก็ของอาจารย์เจี๊ยบนี่ก็แตกสามตัวตรงๆ พ่อแม่พี่น้อง 770 อันเฮกันทั้งกลุ่มพ่อแม่พี่น้อง แต่กรี๊ดกัน โอ้ย สุดยอดเลยพ่อแม่พี่น้อง สำหรับแนวทางของอาจารย์เจี๊ยบ สามตัวแตกพ่อแม่พี่น้อง 770 แล้วก็อาจารย์โยเพิ่นก็ฟันให้ 70 แล้วก็จับให้เม็ดเดียว 7 ก็เข้าสามตัวแตก เอามาเบิ่งพริกก่อน พริก ฮะ มาถ่ายบักพริกให้เอฟซีเพิ่นเบิ่ง ถืกเลขอยู่บ่ ถืกยัง ซื้อ 80 บ่ อันนั้น ไอ้เจี๊ยบถืก 770 เพิ่นให้ เพิ่นก็ถืกสามตัว บ่ นึกว่าแตก ถืกหลายอยู่บ่ ได้อยู่ พอได้ใส่นะ สามตัวแตกนะ 770 มันซื้อก็ 70 ยังครับ ผมก็จับ 70 คือกัน ได้ 7 อ่ะ พ่อแม่พี่น้องก็คุยกับยายเพิ่น ยายเพิ่นมาแต่ในบ้าน เอา ผมมีเพิ่น เดี๋ยวแอดจะพาไปสรุปแนวทางของรัฐบาลไทยก่อน แล้วก็ไปติดตามลาวพัฒนาของปู่ยมทูตแตกสี่ตัว เดี๋ยวแอดจะเอามาให้เบิ่งอีกงวดนี้ของปู่ยมทูต สำหรับลาวพัฒนา ว่าเพิ่นจะแตกอีกบ่ พ่อแม่พี่น้องให้ติดตามเอาไว้ เอา นี่ก็คือผักสวนครัวเด้อพ่อแม่พี่น้อง นี่มีบักหุ่ง มีกล้วยหอม นี่กล้วยหอม กล้วยหอมพ่อแม่พี่น้องปลูกไว้ ดูพริกยายปลูกไว้ โอ้ ยังงามเลยพ่อแม่พี่น้อง กินพริกสวยงามมาก เอา เดี๋ยวแอดจะพาไปเบิ่งสรุปรัฐบาลไทยของงวดวันที่ 1 มิถุนายน 2500 แตกเต็มๆ พ่อแม่พี่น้องเอ้ย สามตัวแตก อาจารย์เจี๊ยบได้สามตัวแตก เอา แอดจะพามาเบิ่ง สามตัวแตก เฮลั่นกลุ่มพ่อแม่พี่น้อง เฮลั่นกลุ่ม อาจารย์เจี๊ยบยังบ่ลุกเลยนี่ ลุกบ่ไหว สามตัวแตกตรงๆ เอา เดี๋ยวแอดเอาให้เบิ่ง มาสรุปรัฐบาลไทยก่อน แล้วก็ติดตามลาวไว้เด้อพ่อแม่พี่น้อง เดี๋ยวแอดจะตามลาวของปู่ยมทูตมาให้ เอามาเบิ่งของรัฐบาลไทยก่อน รัฐบาลไทยของอาจารย์เจี๊ยบพ่อแม่พี่น้อง โดนเข้าเต็มๆ แตก ถ้าแอดเป็นช่องใหญ่นะพ่อแม่พี่น้องเอ้ย พ่อแม่พี่น้องคงสิแบบดังคือกันพ่อแม่พี่น้อง นี่ดี เฮาเป็นช่องน้อยๆ พ่อแม่พี่น้องก็ค่อยเป็นค่อยไปเนาะพ่อแม่พี่น้อง อย่าถิ่มอย่าปะกันไปไสเด้อพ่อแม่พี่น้อง ก็ให้ติดตามช่องดอลลาร์พารวย วงเล็บ อ.โย แล้วก็ อ.โย แชนแนล ไว้นำสองช่องพ่อแม่พี่น้อง เดี๋ยวแอดมีแนวทางเด็ดๆ ดีๆ จะเอามานำมาฝากพ่อแม่พี่น้อง ให้มีแต่โชคได้ลาภกัน ได้ปลดหนี้ปลดสินกัน อย่าถิ่มอย่าปะทั้งช่องไปไสเด้อพ่อแม่พี่น้อง ให้กดติดตามเอาไว้ เดี๋ยวแอดได้เด็ดๆ ดีๆ จะเอามาฝากอีก อย่างเช่นของอาจารย์เจี๊ยบพ่อแม่พี่น้อง โอ้ สุดยอดเลย อาจารย์เจี๊ยบเพิ่นก็ได้แน่อยู่พ่อแม่พี่น้อง ก็ได้อยู่ครับผม ได้สองตัวสามตัว ไป ตกเลยของอาจารย์เจี๊ยบ อันนี้เพิ่นเขียนให้ เพิ่นเขียนให้อาจารย์เนี่ย อาจารย์โยลืมมาลงให้พ่อแม่พี่น้อง เพราะว่าอาจารย์โยรีบขนของ เพราะว่าเพิ่งมาจากกรุงเทพฯ พ่อแม่พี่น้อง มาถึงตอนตี 4 ก็ยังบ่ได้นอนเลยพ่อแม่พี่น้อง ขับรถทั้งคืน แล้วก็รีบมาลงสายด่วนให้พ่อแม่พี่น้องอีก แล้วแอดเลยบ่ได้เอาของอาจารย์เจี๊ยบมาลงให้ ดูเพิ่นเขียนให้พ่อแม่พี่น้อง เพิ่นเขียนให้แอด ดูนี่เลขเพิ่นซื้อแค่นี้เองครับ เข้าเต็มๆ นี่ ชุดเต็มเพิ่น ชุดเพิ่นเขียนให้ เพิ่นเขียนใส่กระดาษหน่อยมาให้ แอดก็เลยมาลอกใส่แผ่นนี้ให้เพิ่น ดูสิของอาจารย์เจี๊ยบเข้าสามตัวแตก เอาพ่อแม่พี่น้อง แล้วก็มาเบิ่งของอาจารย์โยก็เข้า พ่อแม่พี่น้อง อาจารย์โยก็เข้า พ่อแม่พี่น้องก็เคยเห็นแอดเอาให้เบิ่งอยู่กับผู้ใหญ่ใจดี มันมีสายหลายชุดพ่อแม่พี่น้อง ของผู้ใหญ่ใจดี มีสองชุดครับผม ผู้ใหญ่ใจดี ชุดเต็มกับชุดฟันครับ ฟันเม็ดเดียวนะของผู้ใหญ่ใจดี ชุดเต็มเพิ่นก็ได้ 0770 ในกลุ่มเพิ่นก็ถูกกันเยอะครับผม สำหรับสายด่วนผู้ใหญ่ใจดีก็ได้ 07 อยู่นะครับ มาเบิ่งของอาจารย์โยที่แอดเอาลงให้ในสายด่วนนะก่อนเที่ยงนะ อาจารย์ลงให้ในกลุ่มอยู่ อาจารย์โยเพิ่นลงให้ ก็มี 70 เข้าเต็มๆ พ่อแม่พี่น้อง เข้าเต็มๆ เลย เฮ้า พ่อแม่พี่น้องเอ้ย อย่าเผลออย่าพลาด กดติดตามเอาไว้ แนวทางกับทางช่องนี่ ถึงจะเป็นช่องน้อยๆ แต่ว่าแนวทางนี่เด็ดๆ พ่อแม่พี่น้อง บ่ว่าจะเป็นลาวพัฒนา แอดก็บ่ได้ลงให้หลายงวดแล้ว แอดก็ติด เพราะว่าในช่วงนี้ทำงานพ่อแม่พี่น้อง สร้างบ้าน ทำต่อเติมบ้านพ่อแม่พี่น้อง ก็เลยบ่ค่อยได้ลงคลิปให้ แต่ว่าแนวทางนี่เด็ดๆ ทั้งนั้น ถืกเข้าทุกงวดเลยพ่อแม่พี่น้อง ว่าจะเป็นลาว รัฐบาลไทยงวดที่แล้วก็ได้เฮกัน ถูกกันเยอะพ่อแม่พี่น้องในกลุ่ม อย่างเช่นมื้อนี้แฮ่งกรี๊ดกันลั่นกลุ่มเลยพ่อแม่พี่น้อง ถูกกันคนละห้าหกหมื่น คนเป็นแสนก็มีพ่อแม่พี่น้อง สำหรับรัฐบาลไทยสามตัวแตก อันนี้ของอาจารย์เจี๊ยบ ของอาจารย์โยก็เข้า ฟันเม็ดเดียวก็เข้าเต็มๆ นี่แหละพ่อแม่พี่น้อง คือว่าให้ติดตามเอาไว้เด้อ อย่ากดหนี อย่าว่าแอดบ่ได้ลงให้ ก็กดติดไว้ ติดตามเอาไว้พ่อแม่พี่น้อง เดี๋ยวแอดว่างมาลงให้คือเก่า บ่ได้ถิ่มบ่ได้ปะพ่อแม่พี่น้องไปไสครับผม ก็อยู่ ยังมีช่องอยู่คือเก่าเด้อพ่อแม่พี่น้อง ช่องก็ยังคือเก่า แอดก็ยุ่งอยู่ช่วงนี้ ก็เลยต้องขอโทษขออภัยนำพ่อแม่พี่น้องที่กดติดตามเอาไว้ ก็คอยเป็นกำลังแรงใจให้กันเด้อพ่อแม่พี่น้อง นี่พ่อแม่พี่น้องเข้าเต็มๆ งวดนี้ของอาจารย์โยก็ลงให้สรุปโค้งสุดท้าย ก่อนสายด่วนอาจารย์ลงให้สองมื้อเนี่ย ประมาณนี้แหละ ก็เข้า 70 เต็มๆ เอ้า พ่อแม่พี่น้องก็กดติดตามเอาไว้ เดี๋ยวแอดจะเอาลาวมาให้เบิ่งพ่อแม่พี่น้อง คลิปถัดไปจะลงลาวเด้อพ่อแม่พี่น้อง เอ้า กดติดตามเอาไว้ ถ้าพ่อแม่พี่น้องท่านใดที่ชอบเพื่อนบ้านหรือว่าลาวพัฒนาก็กดติดตามเอาไว้ เดี๋ยวแอดเอามาให้เบิ่ง เอ้า พ่อแม่พี่น้อง สำหรับคลิปนี้ก็แอดก็ขออนุญาตเอาออกก่อนเด้อพ่อแม่พี่น้องเด้อ เอาครับผม สำหรับคลิปนี้ก็ต้องขอกราบขอบบุญขอบคุณอาจารย์โย ผู้ใหญ่ใจดี หรือว่าอาจารย์เจี๊ยบพ่อแม่พี่น้องที่อยู่กับทางช่องดอลลาร์พารวย อโย แชนแนล หรือว่าดอลลาร์พารวยวงเล็บ อโย ก็ได้อยู่กับทางช่องมาตลอด พ่อแม่พี่น้องก็ต้องขอกราบขอบบุญขอบคุณ แล้วก็กราบขอบบุญขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามและรับชม คอยกดไลค์กดแชร์ให้ กดกระดิ่งแจ้งเตือน แล้วก็กราบขอบบุญขอบคุณพ่อแม่พี่น้องที่เพิ่นโชคได้ลาภหมาน เพิ่นก็โอนค่ากาแฟ น้ำชากาแฟมาให้อาจารย์ ค่าสมุดปากกา ก็ต้องขอกราบขอบบุญขอบคุณมากๆ เด้อพ่อแม่พี่น้องเอ้ย ท่านใดที่เพิ่นยังเห็นใจ เห็นใจว่าอาจารย์โย อาจารย์เจี๊ยบเพิ่นก็บ่ได้ถิ่มนะปะเอฟซี หาแนวทางมาให้ตลอดเนาะพ่อแม่พี่น้อง สำหรับคลิปนี้ พบพ้อกันในคลิปหน้า เดี๋ยวแอดจะเอาลาวมาให้เบิ่งงวดหน้า คลิปต่อไปสิเป็นลาวพัฒนาของวันที่ 1 มิถุนายน 2569 สำหรับคลิปนี้ก็ต้องขอตัวอำลาไปก่อน เอาไว้พบพ้อกันในคลิปหน้า สวัสดีครับ